హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరు ఎట్లున్నారు? బాగున్నారా? నేనైతే మస్తున్నా. మేము జూబ్లీ హిల్స్ పెద్దమ్మ తల్లి గుడికి వెళ్ళినాము. వీడియో తీసిన అక్కడ ఎట్లుందనేది కొంచెం చెప్తాను, చూపిస్తాను. అంటే ఇప్పుడు కరోనా కదా, సేఫ్టీ ప్రికాషన్స్ అయితే చాలా బాగున్నాయి. మాస్క్ లేకపోతే ఎంట్రీ లేదు. ఇంకా ఎంట్రన్స్లోనే మనకు శానిటైజ్ చేసి పంపిస్తారు. అంటే అమ్మవారి గర్భగుడిలోకి వెళ్ళేటప్పుడు ఇక్కడ మొత్తం చెక్కింగ్ అవుతుంది. ఎంట్రన్స్ దగ్గర బండ్లు చాలా ఫేమస్ అండి అమ్మవారు. ఎందుకంటే కోరిన కోరికలు తీరుతాయి ఇక్కడ. అందుకే ఆ కోరిన కోరికలు తీరగానే మొక్కులు చెల్లించుకోవడానికి వస్తారు ఇక్కడ చాలామంది. బోనాలు అన్నీ అవుతాయి ఇక్కడ. మేము సండే వెళ్ళినాము. ఇంక ఇట్లా ఉంది అమ్మవారి గర్భగుడిలో ఎంట్రన్స్. మనకు ఎండ బాగుంది కదా అని చెప్పి ఇట్లా వాళ్ళ పైన కట్టిరు. కానీ మస్తు ఎండలు ఉన్నాయి, పిల్లలతో జాగ్రత్త. అది మనకు కొబ్బరికాయలు కొడతాం కదా అది. అయితే మేము ఫస్ట్ కొబ్బరికాయ కొట్టేసి కాళ్ళు కడుక్కొని కొబ్బరికాయ కొట్టేసి లోపలికి వెళ్ళినాము అమ్మవారి దగ్గరికి. ఇంకా అమ్మవారి దగ్గరికి వెళ్ళినామంటే డైరెక్ట్ వెళ్ళిపోయి అమ్మవారిని దర్శనం చేసుకొని కొద్దిసేపు అలా కూర్చొని బయటికి వెళ్ళిపోవడమే. చుట్టూ తిరగడం కానీ ఇంకా అమ్మవారు అక్కడ ఉంటారు కదా, ఎవరిని చూడడానికి లేదు. డైరెక్ట్ బయటికే, ఇంకా జస్ట్ అమ్మవారి దర్శనం చేసుకొని వెళ్ళిపోవడమే. ఇంకా కాళ్ళు కడిగేసుకొని లోపలికి వెళ్ళిపోతున్నాము. ఇక్కడ చూసారా, ఎంట్రన్స్లో ధ్వజస్తంభం దగ్గర 1 రూపీ కాయిన్స్ నిలబెడతారు కదా, ఇప్పుడు అది కూడా లేదు. మరి మేము పోయిన రోజే బంద్ చేసిర్రేమో మాకు తెలియదు. క్లోజ్ ఉండే, చూసిర్రు కదా మొత్తం చీరలతో కట్టేసిర్రు. మరి కరోనా ఎక్కువైందనో సండే అనో తెలియదు మాకు. ఇక్కడ నంది. ఇంకా లోపలికి వెళ్ళంగానే ఫోన్ చూసి ఫోటో తీయొద్దు అని స్టార్ట్ చేసిర్రు. చాలా ఫేమస్ మహిమగల్ల తల్లి. దర్శనం చేసుకోండి. ఇంకా ఇక్కడ అతను ఉన్నాడు కదా సెక్యూరిటీ గార్డ్, అతను తిట్టాడు. అందుకే ఇంకా అక్కడనే వీడియో స్టాప్ చేసేసిన. మళ్ళీ బయటకు వచ్చినాక తీసిన. మాస్క్ వేసుకున్నారు మా హస్బెండ్, కొంచెం ఎండు ఉందని చెప్పి తీసినారు. మళ్ళీ లోపలికి వెళ్ళేటప్పుడు కట్టుకున్నాము. ఇలా నాగదేవత టెంపుల్కి వెళ్ళిపోయినాము. ఇంకెండ వల్ల బయట అయితే ఎక్కడ నిలబడలేకపోయినాము. ఇది అక్కడి నుంచి మనం వస్తుంటే రైట్లో ఉంది. ఇట్లా ఇందులో మనకి అదే లడ్డు కౌంటర్ ఉంటుంది. ఇక్కడ టికెట్స్ తీసుకొని అటు సైడ్ మనకి ప్రసాదం ఉంటుంది. అలా వెళ్ళిపోతే ఇంకా అక్కడ లడ్డు కానీ పులిహోరలు కానీ ఇక్కడ టికెట్ తీసుకొని అక్కడ తీసుకొని ఇంకా అట్లా బయటకు వచ్చేయడమే. ఇక్కడనే చూడండి అమ్మవారికి మేకలు కోళ్ళను కోస్తారు కదా మొక్కుల కోసము. కోసుకొని ఇక్కడ వండుకొని తినేసి ఇంకా ఇక్కడనే స్టే చేసి కొంతమంది వెళ్ళిపోతారు, కొంతమంది అప్పుడే వెళ్ళిపోతారు. ఇప్పుడు బాగా అయినాయి ఫెసిలిటీస్, అప్పట్లో లేకుండే నేను చిన్న ఉన్నప్పుడు. గోవర్ధన్ రెడ్డి గారు. ఇంక ఇక్కడ కూడా మొత్తం క్లోజ్ ఉంది, మధ్యలో నుంచి వెళ్ళడానికి లేదు. అలా వెళ్ళేసి టికెట్స్ తీసుకొని ప్రసాదం తీసుకొని ఇలా వెళ్ళిపోవడమే. ఏముందండి, కరోనా ఉంది కదా, మన జాగ్రత్తల్లో మనం ఉండి వెళ్తే చాలు. ఇంకా ఇక్కడ డ్రింకింగ్ వాటర్. ఇలా బయటకి అట్లా అని ఎంట్రన్స్ ఇలా అని ఇట్లా నుంచి వెళ్ళిపోవడమే. ఇంకా మేము బయటికి వెళ్ళిపోయినాము. అక్కడ సైడ్ ఇంకొక గుడి ఉంటుంది కదా, ఆ గుడి కూడా క్లోజ్ ఉంది. ఆ గుడి క్లోజ్ ఉంది.
ఇంకా వెళ్ళిపోతున్నాము. వెంకటేశ్వర స్వామి 3 నామాలు వచ్చేటప్పుడు తీయలేదు, ఎందుకంటే బండి చెకింగ్ అయింది కదా, అక్కడనే వీడియో ఆపేసిన కదా, అందుకనే ఇంకా వెళ్ళేటప్పుడు తీసిన. నైట్ మాత్రం బాగుంటుంది లైటింగ్తో. అక్కడ చాలామంది వస్తారు, ఎందుకంటే అమ్మవారు చాలా మహిమ గల్ల తల్లి, కోరిన కోరికలు తీరుస్తారు అమ్మవారు. అంటే ఎవరి నమ్మకం వాళ్ళది, ఒకరి నమ్మకాన్ని మనం వమ్ము చేయొద్దు. ఇది కొబ్బరికాయలు కొడతాం కదా, నేను ఫస్ట్లో యాడ్ చేయలేదు, అందుకే ఇప్పుడు ఆ క్లిప్ ఇప్పుడు యాడ్ చేసిన. ఇంకా కొబ్బరికాయలు కొట్టేసిన లోపలికి వెళ్ళిపోయినాము. ఇంకా అక్కడ చెప్పులు వదులుతాం కదా అది. ఇంకా ఇక్కడ చాలా బండి పూజలు, కారు పూజలు అట్లా చేయించుకోవడానికి చాలామంది వస్తారు. వాళ్ళకు అన్నీ అవైలబుల్గా ఉంటాయి ఇక్కడ. అక్కడ షాప్స్ ఉన్నాయి కదా, అన్నీ ఉంటాయి బండి పూజకు సంబంధించినవి. ఇక్కడ చూసిరా గోశాల ఉంది, కానీ ఆవులకు మనం ఏమైనా తినడానికి పెట్టడానికి ఏం లేదు అక్కడ. మనం ఫ్రూట్స్ కానీ ఏమైనా తీసుకెళ్తే పెట్టడమే, అక్కడ మాత్రం ఏం లేవు పెట్టడానికి. నేను వెతికినా, నాకు దొరకలేవు. ఇదంతా పార్కింగ్ ప్లేస్. ఇంకా వచ్చేటప్పుడు తీసేసిన ఇది వీడియో. ఇంకా బయటికి వెళ్ళిపోయినాము. దర్శనం మంచిగా అయ్యింది. మీరు కూడా రావాలనుకుంటే రండి, చాలా ఫేమస్ అమ్మవారు. సేఫ్టీ ప్రికాషన్స్తో రండి. స్టే సేఫ్టీ, స్టే హెల్తీ. నా వీడియోస్ కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.